Μετὰ δ᾽ οὐ πολλὰς φημέρας φιλοσόφους καὶ ρήτορας καλέσας ὁ Ξάνθος ἐκέλευσε τοὶ Αἰσώποι πρὸ τοῦ Πυλῶνος στῆναι, καὶ μηδένα τῶν ἰδιωτῶν εἰσελθεῖν σουν χωρήσαι, ἀλλ᾽ ἢ τοὺς σοφοὺς μονούς. Τῇ δὲ χώρᾳ τοῦ Ἀρίστου κλήσας Αἰσώπος τὸν Πυλῶνα ἐντὸς ἐκαθέσθη. Τὸν κεκλημένον δέ τινος ἐλθόντος καὶ τὴν θύραν κοπτόντος, Αἰσώπος ἔνδοθεν ἔφη· τίς εἶ ὁ κύριον; Ὁδέ, νομίσας κύριον κληθῆναι, ὀργισθεὶς ἀνεχώρησεν. Οὗτος οὖν ἕκαστος ἀφιγνούμενος αὔθεις ἀπέει σουν ὀργῇ, νομίζων ὑβρὶς ἔσται, τοῦ Αἰσώπου ταῦτα πάντας ἔνδοθεν ἐρωτῶντος. Ἑνὸς δ᾽ αὐτῶν κόψαντος καὶ τίς εἶ ὁ κύριον ἀκούσαντος καὶ τήν τε κέρκον καὶ τὰ ὦτα ἀποκριθέντος, Αἰσώπος αὐτὸν ὀρθῶς δοκιμάσας ἀποκεκρίσθαι, ἀνόιξας πρὸς τὸν δεσπότην ἤγαγε καὶ φθήσειν· οὐδεὶς τῶν φιλοσόφων σουν ἐστὶ Ἀθήναις οܝ ἦλθεν, ὦ δέσποτα, πλὴν οὗτος μόνος. Καὶ ὁ Ξάνθος σφόδρα ἐθύμησε παραλελογίσθαι οἱ ἦθείς ὑπὸ τῶν κληθέντων. Τῇ δὲ ὑστερείᾳ συνελθόντες οἱ κληθέντες ἐπὶ τὴν διατριβὴν ἐνακάλουν τοι Ξάνθοι φρασκόντες· ὡς ἔοικας, ὦ καθηγητά, ἐπεθύμεις μὲν αὐτὸς ἐξουδενῶσαι ἡμᾶς, αἰδούμενος δέ, τὸν σαπρὸν ἐπὶ τοῦ Πυλῶνος ἔστησας Αἰσώπον, ὡς προπελαχίσαι καὶ κύνας ἡμᾶς ἀποκαλέσαι. Καὶ ὁ Ξάνθος· ܗ; Ὢν ܓܪ τοῦτ᾽ ἐστιν ἢ ὕπαρ; Κἀκεῖνοι· Ἦ μὴ ῥέγχομεν, ὕπαρ. Καὶ δὴ τάχος μετακληθεὶς Αἰσώπος καὶ ἐρωτηθεὶς σουν ὀργῇ τοῦ χάριν ἀτίμως τοὺς φίλους ἀπέστρεψεν, ἔφη· οὐκ ἰσούμοι, δέσποτα, ἐνετείλω μήτινα τῶν ἰδιωτῶν καὶ ἀμαθῶν ἀνδρῶν εἴασαι πρὸς τὴν σὴν συνεισελθεῖν εὐοχίαν, ἀλλ᾽ ἢ τοὺς σοφοὺς μόνους. Καὶ ὁ Ξάνθος· Καὶ τίνες οὗτοι, οὐ τῶν σοφῶν; Καὶ ὁ Αἰσώπος· Οὐδὲ μιαὶ μηχανῇ. Αὐτῶν γὰρ κοπτόντων τὴν θύραν κἀμοῦ ἔνδοθεν ἐρωτῶντος, τίποτε σὺ ὁ κύριον, οὐδ᾽ ὅστις οὖν αὐτῶν συνῆκε τὸν λόγον. Ἐγὼ γ᾽ οὖν ὡς ἀμαθῶν πάντων φανέντων οὐδένα τούτων εἰσήγαγον, πλὴν τὸν σοφῶς τοῦτον ἀποκριθέντα μόνον. Οὗτος οὖν τοῦ Αἰσώπου ἀπολελογημένου ὀρθῶς ἅπαντες λέγειν αὐτὸν ἐψηφίσαντο.